기침이 심할 때 기침에 좋은 음식으로 기침 멈추는 방법. 밤과 낮의 일교차가 커 면역력이 약한 어린이와 노인, 그리고 젊은 분들도 감기에 쉽게 잘 걸리는 날씨이고, 천식이나 기관지가 약했던 분들도 평소보다 증상이 심해지는 시기라고 할 수 있습니다. 기침이 심할 때 감기 증상이 오랫동안 호전되지 않을 때에는 천식이나 비염, 기관지 점막에 급성 염증이 발생하는 급성 기관지염, 그리고 기침이 3주 이상 길어지면 100일에도 의심해 보는 것이 좋고, 기침 감기는 되도록 빨리 치료하지 않으면 증상이 오랫동안 지속이 되고 위에 쓰여 있는 다른 질환일 수도 있기 때문에 병원에 가서 진찰을 받으며 기침에 좋은 음식, 기침에 좋은 차 등을 마셔주는 것도 많은 도움이 됩니다. 기침이 심할 때 도움이 되는 기침에 좋은 음식, 기침에 좋은 차로 기침 멈추는 방법에 대해 알아보도록 하겠습니다. 기침이 심할 때 기침에 좋은 음식으로 기침 멈추는 방법. 배는 기침이 심할 때, 그리고 기관지 치료에 많은 도움이 되는 기침에 좋은 음식으로 목의 염증과 가래를 완화시켜주고 미열과 발열 증상이 있을 때 많은 도움이 됩니다. 배를 꿀과 함께 먹는 것도 좋고, 배와 물을 2대1의 비율로 가른 뒤 꿀 한 큰술에서도 큰술 정도 넣어서 마시는 것도 많은 도움이 됩니다. 생강차. 생강은 몸을 따뜻하게 해주는 음식으로 기침과 가래를 먹게 해주고, 감기에 걸렸을 때 생리통이 심할 때 소화 불량과 비염 등의 증상을 완화해주는 효과도 있습니다. 은행은 가래와 기침이 심할 때 먹게 해주는 효과를 볼 수 있는 기침에 좋은 음식으로 천식 환자에게도 많은 도움이 되는 음식입니다. 더덕에는 사포닌, 이눌린 등의 성분이 많이 함유되어 있어 입안이 바싹바싹 마르고 열이 나고 가래와 기침이 심할 때, 그리고 천식이 있을 때 많은 도움이 되는 음식으로 폐를 보호해 주어 면역력과 저항력을 길러주는 기침에 좋은 음식입니다. 대추차. 대추에는 비타민, 사포닌, 칼슘, 마그네슘 등의 성분이 풍부하게 함유되어 있고, 비타민C가 사과나 복숭아에 비해 100배, 감귤류보다는 7배에서 8배 정도 풍부하게 들어있어 면역력과 저항력을 길러주는 기침에 좋은 음식으로 발열, 기침, 가래, 오한 등의 감기 증상이 있을 때 생강과 함께 넣고 끓여 먹으면 많은 효과를 볼 수 있습니다. 마늘에는 알리신 성분이 들어있는데, 이것은 항균 및 살균 작용, 성인병 예방, 소화 촉진과 면역력을 증가시켜주는 음식으로 감기 증상이 있을 때 먹어주면 도움이 되는 음식입니다. 오미자. 5가지 맛의 조화를 가지고 있는 오미자는 폐 기능 강화와 호흡기 건강에 도움이 되는 음식으로 기침이 심할 때, 천식이 있을 때 꾸준히 먹으면 효과를 볼 수 있고, 감기 예방에도 많은 도움이 됩니다. 귤 껍질. 귤에는 비타민C가 풍부하게 들어있고, 귤 껍질도 감기를 예방해주고 원기 회복과 기력 회복에 도움이 되는 음식으로 기침이 심할 때 차로 마셔주면 기침이 멈추고 가래를 삭게 해주는 기침에 좋은 음식입니다. 무에는 비타민C와 수분이 풍부하게 함유되어 있어 기침이 심할 때 물을 갈아 마시거나 묵국을 해 드시면 도움이 되는 기침에 좋은 음식입니다. 위에 있는 음식 외에도 모과, 감, 매실, 파인애플, 도라지, 파뿌리, 부추, 유자차 등이 있고, 호두나 잣 등의 견과류를 자주 섭취하는 것도 기침 증상을 완화해주는 효과를 가지고 있습니다. 기침이 심할 때, 천식, 급성 기관지염 등의 증상이 있을 때 되도록 빨리 낫기 위해서는 충분한 영양 섭취와 휴식을 하는 것이 좋고, 실내를 적절한 습도를 유지하면서 물을 틈틈이 자주 마셔주는 것도 도움이 됩니다.